สบายดีพี่น้อง สบายดีเบิดสุขุสุคน สบายดีอีกรอบพี่น้อง มื้อนี้ก็อยู่ที่หน้าโรงเรียนประถมเนาะ บ้านบ่าวหมีเองพี่น้อง ว่ามาหยังกัน มาแจกของแล้วก็แจกข้าวผัดสำหรับนักเรียนพี่น้อง เจ้เพิ่นกำลังมาฮอดพี่น้อง นางบ่ธรรมดา นางมีรถส่วนโต ไปเบิ่งนำกันว่านางได้อิหยังมาแจกนักเรียน เรียบร้อยพี่น้อง สบายดีพี่น้องเบิดสุขุสุคนจ้า สบายดีพี่น้อง มาฮอดแล้วพี่น้อง มาฮอดแล้วจ้า โดยมาฮอดแล้ว อันนี้คือโรงเรียนที่บ้านเจ้อำมาลาเนาะ มีอยู่ห้องเดียวพี่น้อง มี ป.1 ป.2 ป.3 แต่ว่าอยู่ห้องเดียวกัน เป็นโรงเรียนบ่ใหญ่ เดี๋ยวเจ้เพิ่นสิพาไปเบิ่งนักเรียนพี่น้องในบ้านเพิ่นเองว่ามีจักคน โดยพี่น้อง ว่านักเรียนในโรงเรียนบ้านของนางมีจักคน แล้วก็ตอนนี้ก็ยังเรียนอยู่เนาะพี่น้อง เฮาไปเบิ่งว่าหลายหรือน้อย พี่น้องตามมา โดยสบายดี อันนี้คือครูประจำบ้าน มีอยู่ผู้เดียวเนาะ อันนี้คือนัก เบิ่งเด้อ นักเรียนทั้งหมดของบ้านบ่าวหมี มี ป.1 อันนี้นะคือ ป.1 พี่น้อง อันแถวกลางคือ ป.2 และอันนี้ก็คือ ป.3 แต่ว่าส่วน ป.4 ป.5 จะย้ายไปอีกบ้านหนึ่งก็ไกล 2-3 กิโล ห้องเดียวเพิ่นจะสอนสาม แม่น นักเรียนบ่หลาย ครูผู้เดียวสอนสามห้อง สามห้องแต่ว่าห้องเดียวแหละ สามชั้น มื้อนี้ป้าเป็นตัวแทนของเอื้อยใหญ่หลายใหญ่หลายคน สิมาแจกของขวัญปีใหม่ ดีใจบ่ ดีใจ โดยพี่น้อง ก่อนอื่นก็ขอขอบใจเด้อ เอื้อยใหญ่อ้ายใหญ่ใจดี ที่หลายๆ สนับสนุนการศึกษาเนาะ แม่น น้องๆ เด็กๆ โดย บ้านนอกเฮานะ โดย ชนบทเฮาก็บ่ได้มีหยังมากมายเนาะ โดยเฉพาะแล้วก็พี่นิกเนาะ จากออสเตรเลีย แล้วก็พี่ป้อมนะจ้า พี่บอม สวิตเซอร์แลนด์ แล้วก็พี่แต้ว อังกฤษ คุณเอก แคนาดา คุณบีม เกาหลี คุณปราณี สกลนคร คุณลุนนี ร้อยเอ็ด พี่สุรี บุรีรัมย์ เอื้อยใหญ่ฝรั่งเศสนะจ้า โดย แล้วก็บ่ได้มีแค่นี้ มื้ออื่นเฮาก็สิไปอีก แม่น โรงเรียนหนึ่งเนาะ เป็นบ้านเกิดของเจ้อำมาลากากีเอง เป็นบ้านนาห้วยปัง บ้านของพ่อมินนี่นะพี่น้อง หลายคู่หลายคนก็สิรู้จักอยู่ มื้อนี้ก็สำหรับมื้อนี้ก็อยู่บ้านเฮาเอง ก็นักเรียนบ่ค่อยหลายนะ ก็สิมีของก็บ่ได้มากมาย เล็กๆ น้อยๆ เนาะ แต่มันมากสำหรับเด็กบ้านเฮา แม่น สิมาก เพราะบ้านเฮาก็สิแบบง่ายๆ นะ อาจสิบ่เรียบร้อยเท่าใด มาโรงเรียนน้อย แม่น อันนักเรียนทั้งหมดนี่เท่าใดครู ใส่สินอันนี้ไปเนาะ นักเรียน 20 คนว่าซั่นเจ้ ป.1 นะหก คนพอดีเนาะ เรียกน้องท ำ ป.1 หก สบายดีป้าลุง อันนี้คือน้องทำ ป.1 นะมีอยู่หกคน ป.2 มีแปด ป.2 มีแปด คุณ อันนี้คือ อันนี้คือสามแฝด อันนี้คือแฝดสาม นี่ ป.3 เฮาก็มีคู่แฝดคือกัน ซิมอน คอนไซ สบายดีป้าลุง นี่ ป.3 มีอยู่ห้า ผู้หญิงผู้เดียว มีแค่นี้แหละพี่ สำหรับนักเรียนก็บ่ได้มากมายเนาะ แม่น นักเรียนบ้านนอกเฮาก็ส่ำนี้เนาะ เจ้ มีหยังมาให้เด็กๆ กินมื้อนี้ มีหยังจะมามอบ แม่น มื้อนี้ก็สิมีอุปกรณ์เนาะ อย่างเช่นเป็นลูกหมากบานหรือบอลเตะน่ะ แล้วกระเป๋านักเรียน สมุด ดินสอ แนวกินก็สิเป็นข้าวผัด แม่น ข้าวผัดหมูนั่นเอง บ่แม่นลูกชิ้นเด้ ส่วนใหญ่ก็สิเป็น อุปกรณ์การศึกษาเนาะ มีกระเป๋า แล้วก็สมุดดินสอ แล้วก็อุปกรณ์กีฬาก็มีลูกบอล แล้วก็เนาะ ไปเบิ่งนำกันว่านางมีหยังมา โดย ตอนนี้ก็ให้เขาเจ้าเรียนถึงเวลาเลิกก่อนเนาะ พี่น้องค่อยแจก เอา กระดานเพิ่นก็มีสองใบพี่น้อง ใบใหญ่ ก็แบ่งเฮียน ป.1 ป.2 ป.3 ตอนนี้เพิ่นกำลังสิมอบอุปกรณ์การศึกษา แจกอยู่โต๊ะลูก บอกลูก ก่อนที่สิแจก โดยแจก ก่อนที่สิแจกนักเรียนก็ต้องผ่านคุณครูก่อนนะพี่น้อง อยู่ดีมีแฮง อันนี้ก็ถือว่าเป็นของขวัญปีใหม่เนาะ สำหรับครูแล้วก็เด็กๆ ของเด็กๆ ก็น่าสิเป็นกระเป๋า กระเป๋านี่มีของอิหยังแน่เจ้ เบนเทนกับ เอลซ่า เอลซ่า เอลซ่าของผู้หญิงเนาะ ของผู้หญิง เอลซ่าก็ได้ เก็บเอา ตอนนี้เด็กๆ ก็กำลังตื่นเต้นกับกระเป๋าใบใหม่ สิได้กระเป๋าใบใหม่ พู้น ดีใจหลาย เอาห้องไหนก่อน เอา ป.1 ก่อน เอา ป.1 ก่อน ให้ ป.1 ออกมาก่อน สำหรับอุปกรณ์กีฬาก็สิมอบให้ครูเพิ่นเลย แม่น อุปกรณ์ก็ เพราะว่านักเรียนก็บ่หลาย เฮาก็สิส่ำนี้ไปก่อนเนาะพี่น้อง แม่น แม่น โอ้ย ถืออีเปา บอกเขาแม่ก่อน กำลังตื่นเต้น ผู้นี้อยากได้ก่อน เอา มันแม่นนักเรียนบ้านเฮาอีบ่นี่เหรอ บ่ลิง ใส่เนาะนี่เนาะ ลิง แม่นนักเรียนบ้านเฮาอีบ่ เข้าแถวก่อนหมู่ ตามเขาอีกได้ อันนี้คือน้องทำพี่น้อง สิเอาอันไหนล่ะทำ ให้ผู้หญิงก่อน ให้ผู้หญิงก่อน เอาเบนเทนหรือว่า เอาไปนะ เอาเบนเทนบ่ เบนเทนหรือเอลซ่า บ่ทำ ทำ เจ้าสิเอาเบนเทนบ่ นี่บ่ บ่เอาเอลซ่าติ ย่างมาทางพี้เด้อ ไผได้แล้วก็เข้าไป มาครับ ย่าง กะสิมีสมุด ย่างมาทางพี้สิได้ปึ้งพร้อม สมุดดินสอ กระเป๋าก็คือครบสุด แล้วก็ไปนั่งโต๊ะ ไผได้แล้วก็ไปนั่งโต๊ะ มันจั่งบ่เกะ เกะกะผู้อื่น มาลูก แล้วก็มีกระเป๋านะจ๊ะ ย่างไปเอาเด็กก็มันปึ้งนั้นมันเจ๊เอามาลาเพิ่น เอา อันนี้ซีมอน นะ ไปสิมาก่อน เจ๊ อันหลานเจ้าของอย่าไปแจกหลายเลยเด้อ แล้วเขาก็ให้ 10 หัวก่อน เว้าเล่นซื่อๆ เด้อพี่น้อง เดี๋ยวสิว่ามันหลานเจ้าของบ่ได้หลาย ได้ส่ำกันเบิดสุผู้สุคน เดี๋ยวแจกของแล้วเฮาก็สิ คิวไปได้แล้วเขาไปนั่งโต๊ะเด้อ ไปกินข้าว เด็กน้อยอาจสิบ่ค่อยเป็นระเบียบเรียบร้อยเท่าไหร่เนาะพี่น้อง แบบบ้านเฮานะ เอาเป็นแถว เป็นแถว อันผู้เสื้อลายมันยังบ่ได้จักเทื่อครับ นี่นะผู้เสื้อลาย อันนี้แม่นเป็นตัวแทนมาจากพุ้นแหละ ออสเตรเลีย พี่นิก มื้อนี้มาเป็นตัวแทนเพิ่นเนาะ แต่เพิ่นบ่ได้มาจากออสเตรเลียเลยพี่น้อง มาจากสะหวันนะเขต พอดีหยุดปีใหม่เพิ่นก็เลยลงมา ตอนนี้ก็เสียงซอดแซดซอดแซดได้ของใหม่พี่น้อง ครบเนาะ กระเป๋านักเรียนกับนักเรียนนี่ครบแล้ว ครบ ก็คือได้กันหมดทุกคน 20 ใบ ได้ผู้หนึ่งเนาะ มีคนหนึ่งบ่ได้ คนนี้ โอ๊ย หลาน หลาน คนหนึ่งบ่ได้เนาะ นี่ผู้นั้นบ่ได้ หลาน ลิงลิง ลิงลิง อยากได้ นี่ไง ตอนนี้ก็กำลังแบบชื่นชมกระเป๋าใหม่พี่น้อง งามบ่ ซีมอน คือใส่สร้อยเส้นใหญ่เลยบ่ ซีมอนคนใส่เนาะ พู้นกำลังแบบได้กระเป๋าใหม่ เอลซ่า ที่เหลือจ้ะก็จะให้คุณครู กะบ่ได้มีหยังหลาย แค่นี้แหละพี่น้อง ได้ของขวัญแล้วกะ กินข้าวเนาะ ได้กินข้าว แล้วกินน้ำ แล้วก็อาจสิมี มื้อนี้กะบ่ได้มีเฉพาะอุปกรณ์ ก็สิมี มีกิจกรรมให้เล่นเนาะ มีกิจกรรมให้เล่น มีน้ำส้มน้ำหวานให้กิน แล้วก็เป็นข้าวผัด ออกไปกินเลยบ่เจ้ ขอขอบใจเอื้อยใหญ่ใจดีเด้อ ที่ให้นางได้มีวันนี้นะจ้า ปีใหม่แล้ว ปีใหม่มาฮอดแล้ว ขอให้เจ้าได้เงินหน่วยแก้วอันประเสริฐมงคล ในสากลคนลือ ชื่อเสียงดังเปรี้ยง คนทั้งเมืองอย่าเทียมได้ ให้มีหลายเลิศเพิ่น เงินให้มี 100 ล้าน บ้านให้มี 100 ชั้น แสนกันแม่กระได ให้เป็นผู้มั่งคั่ง อย่าอ้างในมโน โมทนาทานมาบาทใดให้คืนคง คืนมาทงให้เต็มแน่น อย่าแปรตุ้มคือเก่า ทานยามเช้า ทานยามสวย ขอให้รวยเสมอ สมดังดังหมายเด้อ สาธุ สาธุ เบิดสุขุสุคนที่สนับสนุนในครั้งนี้ เป็นการศึกษาให้แก่เด็กๆ น้องๆ นักเรียนเบิดสุขุสุคนเนาะ ก็ขอบคุณหลายๆ สำหรับคนที่อยู่เบื้องหลัง ตอนนี้เพิ่นกำลังสิถ่ายรูปที่ระลึก นี่กำลังดีใจได้ของใหม่กับแซวแซวพี่น้อง ดีใจบ่ คือบ่แก้ว แก้วใส่เงิน เฮียนเก่งเด้อบัดนี้เด้อ ตั้งใจเฮียนเด้อ เป็นคนดีในสังคม เบิ่งตัวอย่างแบบป้า อ้าว ป้าน่ะคือเลวสุดแล้ว เจ๊ เอิ้นเขาเจ้าไปกินข้าวแม่บัดนี้นะ กระเป๋างามอยู่นะพี่น้อง สีชมพูกับเบนเทน พอปลงไว้ แล้วก็เอาไปกินข้าว วางไว้ วางไว้ พอช่วงนี้ก็กำลังสิพักกินข้าวเที่ยงนะพี่น้อง กินข้าวเที่ยงคือเมือกินอยู่บ้านไผบ้านมัน เฮือนไผเฮือนมันนั่นแหละ แต่มื้อนี้เจ้เพิ่นมีข้าวผัดแล้วก็น้ำหวานเนาะ ออกไปเบิ่งกันว่ามีหยังกินแน่ ออกไป ออกไป ได้เวลาไปกินข้าวพี่น้อง ออกมาเบิดเด้อ โรงเรียนกะมีสามห้องใหญ่พี่น้อง แต่ว่านักเรียนมีแค่นี้ สิกินอยู่โฮมบก กินเอา เพราะว่าบ่มีโรงอาหารเนาะพี่น้อง บ่แม่น เฮาบ่มีโรงอาหารหรือว่าโรงครัวนะ บ้านเฮาบ่มีดอก พี่น้อง และนางก็บ่ได้มาแค่นี้นะจ๊ะ มีน้ำมาไว้ให้กินพร้อม เพราะว่าโรงเรียนบ้านเฮาจะบ่มีห้องน้ำ แล้วก็บ่มีน้ำ บ่มี น้ำก๊อกก็บ่มี ถือไผถือมันมากินเองพี่น้อง ไผอยากน้ำกะ เตรียมน้ำมาพร้อม น้ำปกตินักเรียนเพิ่นก็สิถือมาแต่เฮือนไผเฮือนมัน ใส่ขวดไผขวดมันมากิน แม่น แต่มื้อนี้ก็สิ ต่อไปเด็กน้อยก็สิบ่ได้ถือน้ำมากิน มีน้ำอัน แม่น ถังใหญ่มาไว้ โดย เนาะ ต่อคิว ต่อคิว เบิ่งแหน่ทำ นักเรียนมันก็แต่งตัวบ่ค่อยเรียบร้อยเด้ สังเกตเบิ่งน้องทำ ส่งคือบ่ใส่ทำ ฮะ จะกล่าวว่าวันเกิด ส่ง บ่มื้อนี้บ่ เกิดไผน้อมื้อนี้ แตนว่าอะไร อ้าว สิไปฮู้แล้ว ของขวัญบ่าวหมีจ้า เอาแม่นบ่เจ้ เอา อ้าว สงสัยจะบอก บ่มี บ่ได้ฮู้เด้ นึกว่าสิเอามาให้ ก็เพื่อนของนางจ้า เอา นึกว่าเอามาให้ สิว่าจะมามอบนักเรียน เออ นักเรียน เพื่อนสาวนางได้กล่องใหญ่กว่าบ้านกว่าเมือง เอา สรุปแล้วแหละเอามาแจกกันเองติเจ้นี่ เพราะว่าครูเพิ่นก็ได้กล่องหนึ่งนะ เอ้า บ่มีก็แปลกใจ คือมีสี่กล่อง ว่าสิเอามาแจกไผ คือจะว่าครูก็มีครูผู้เดียว แจกคนไปเลยแต่ละคน เดี๋ยวน้ำมัน นางว่าให้ครู นางมีน้ำส้ม น้ำส้มแล้วก็ข้าวผัด น้ำส้มนี่ก็มาจากสวรรค์พุ้นเด้อจ้า คุณดาวอน ขอบใจเด้อ ใหญ่ใจดี เอฟซีนางคือกันจ้า อยู่ สวรรค์เพิ่นฝากมาจ้า เพิ่นส่งมาด้วย อันนี้ของเพิ่นเอง แม่น เป็นร้านขายของชำ แม่น สะหวันนะเขต เพิ่นก็สมทบทุนเนาะ ขายเครื่องย่อยพี่น้อย เพิ่นก็สมทบ และก็บ่มีแค่นั้น แล้วก็มื้ออื่นก็สิมีอีกพี่น้อง แม่น ก็ขอบคุณเพิ่นหลายๆ เพิ่นส่งน้ำดื่ม ไอ้น้ำหวานมาจากสวรรค์ เอาไปทั้งพี่ โอ้ ใครได้ละภาพ ไผมาก่อนได้ก่อน ไผมาหลังบ่ได้ เบิดก่อน เอา เว้าให้เด็กหน่อย เอาเฮ็ดอะไร มือน่ะมันนักโทษนักโทษบ่ฮะ โดนนางสั่งสอนพี่น้อง ตั้งใจเฮียนเด้อ ตั้งใจเฮียน ให้เขาห้องเลยกินนั่ง เวลาเห็นป้าแถวข้างถนนห้ามเอิ้น ห้ามเอิ้นว่ากระเทยเฒ่า กระเทยเฒ่าเด้อ ขนาดที่บ่ได้กินเด้อ ให้เอิ้นว่าป้าคนสวย ป้าคนสวย แม่น ป้ามาลากากีคนสวย นี่เด้ โดยเฉพาะผู้นี้เจ้ อำมาลากากี อำมาลากากี เป็นไงเอา อันนี้แม่นอันเฮือนใกล้ข้างๆ เฮือนเฮานั่นเอง น้องฟ้า ไปเรียบร้อยแล้วพี่น้อง ข้าวผัดของเฮานี่ก็แซ่บเนาะ ข้าวผัดหมู ใส่หมู ใส่ข้าวโพด แล้วก็แครอท เฮ็ดจนเหลือพุ้นล่ะ เฮ็ด จนสิแจกชาวบ้านต่อพี่น้อง เฮ็ดเนาะ เฮ็ดบ่ได้น้อย นักเรียนแค่ ข้าวกระสอบหนึ่ง 20 คน เฮ็ดมาว่าซั่น แก่ข้าวไปสี่สอบหนึ่ง มื้อนี้นักเรียนมาครบเบิดบ่ ครบ ครบ มื้อนี้ สุดยอดแจ้งเนาะ เอาข้าวมันดอก แซ่บแน่นอน มีน้ำส้ม มีสปอนเซอร์ มาจากสะหวันนะเขต โดย ร้านขายของ ร้านขายของใหญ่ เจ๊ตุ้ย แม่น มื้ออื่นก็สิมีอีกพี่น้อง เอฟซี นะเพิ่นก็สิมาสมทบเฮาเป็นปึ้งเป็นมิตรเป็นดินสอ เตรียมเบิ่งพี่น้อง ว่ามื้ออื่นบ้านนาหอยปัง นี่ก็ถือว่าเป็นของขวัญปีใหม่ให้สำหรับเด็กๆ โรงเรียนบ้านนอกก็สิพอประมาณนี้แหละ ก็พอกำแพงก็ทันได้มี ห้องน้ำก็ทันได้มี น้ำใดก็บ่มีพี่น้อง น้ำใช้ น้ำกินก็บ่มี แม่น ห้องน้ำก็บ่มี โรงเรียนชนบท แม่น ถ้ามันบ่ติดโควิด หรือว่าหลายๆ อย่างเนาะ ก็อาจสิดีกว่านี้ แม่น เขาก็ต้องเห็นใจเพิ่นใจโตนะจ้ะ ไปเบิ่งนำกันพี่น้อง เดี๋ยวเด็กๆ กำลังสิกิน ที่แจกของแล้วครูใหญ่มันก็ยืนเท่อเลยอยู่นี่แหละพี่น้อง แซ่บบ่ แซ่บ พี่น้องแซ่บ ขอบใจนะ ขอบใจเด้อ เอื้อยใหญ่ อ้ายใหญ่หลายคนเนาะ ภาคส่วน ที่เฮ็ดให้เด็กๆ มีมื้อนี้นะ มีอยู่มีกิน แล้วก็มีใช้นะจ้ะ โดยขอขอบใจหลาย เงินทุกบาททุกสตางค์เพิ่นก็ได้มาด้วยแฮง แล้วก็ให้มาด้วยใจเนาะ นี่ก็จังซี่เองนะ เด็กน้อยบ้านนอกบ้านนาเฮานะ นานๆ เทื่อสิได้กินของแบบนี้ แม่น สำหรับข้าวผัดนี่ยากสิได้กิน เพราะว่าส่วนใหญ่ก็สิเป็นกินข้าวเหนียว กินอาหารป่าบ้านนาเฮา เป็นจั่งใดซีมอนคอนไซแซ่บบ่ แซ่บ ลูกเจแหละพี่น้อง หลานเจ้าของเอง ก็ได้ซ้ำหมู่คือกัน สำหรับนางที่เป็นผู้เฮ็ดก็นางภูมิใจในการเฮ็ดการแบ่งปันเด็กน้อย นี่ ถ้าอ้วนนี่ กินเทื่อละสองจานสามจาน บ่อิ่มไปเอาอีกเด้อ บ่อิ่มไปเอาอีก ยังมี แต่ว่าข้าวผัดเฮาเนี่ยบ่ทันได้เคิ่งฮอดหม้อพี่น้อง เดี๋ยวถ้ากินบ่อิ่มก็สิตักเพิ่ม ถ้ากินแล้วเฮาก็สิตักใส่กล่องให้ ไว้กินตอนแลงต่อ แม่น มากินอยู่เฮือนได้ กะน้ำส้มก็ได้ผู้ละขวด เพิ่นแจกมาลังหนึ่งเนาะ จากเอื้อยใหญ่จากสวรรค์ จากเอื้อยใหญ่ เอื้อยดาวอนโดย เอื้อยดาวอน เจ๊ดาวอน แซ่บบ่ แซ่บ แซ่บแล้วกินมันหลายๆ อันนี้น้องทำอยู่แจ๋อยู่มุม แซ่บบ่ทำ แซ่บ แซ่บ คือหาตักกินแต่ข้าวโพดเหรอ ตักกินแต่ตอนหมูบ่ น้องทำอยู่ ป.1 นักเรียน ป.1 มีอยู่หกคน มื้อเช้านี้ได้กินข้าวกับหยังก่อนมา สองแฝด สามแฝด อันนี้แม่นคู่แฝดพี่น้อง ปลาทู ปลาทู ทอดปลาทูบ่ ปลาทูได้กินอาหารทะเล อันนี้คือคู่แฝดในบ้านแหละพี่น้อง แฝดสาม ใหญ่มากงามเด้อนี่พี่น้อง แม่เพิ่นก็ยังสาวอยู่ แม่น ข้าวจ่องมาเด้อ ผู้ใดยังโสด เอา นี่เด้จับคู่ให้หลานเจ้าของหยังเจ๊ นี่นะ คู่แฝดสอง เอาไปโลดสามคน เอาเยอะ ฮะ อันนี้มันคู่แฝดสอง ซิมอนคอนไซ บ่ได้สนเลยตอนนี้นะ ใส่อยู่มุบมับมุบมับ แจ้งครับ แล้วก็ กินอย่างแซ่บเลย เดี๋ยวถ้ากินแล้วก็สิเอากล่องนะ ไปใส่ไว้กินแลงต่ออีก ยังเหลือหลาย ไปเอาข้าวไว้อีก เมื่อกินอยู่เฮือนได้ เพราะว่ากล่องเฮานี่ก็สิเป็นกล่องใส่ข้าวนะ แซ่บบ่ แซ่บ แซ่บแล้วตั้งใจเฮียนเด้อทุกคน ตั้งใจเฮียน ห้ามเล่นเกม ห้ามเบิ่งโทรทัศน์ ตอนเจ้าของเขาได้เจ้ เฮ้อ เบิ่งโทรทัศน์ซุมื้อ แต่รุ่นเจ้นี่คือบ่มีโทรศัพท์ให้เล่น แม่น แต่สมัยซุมื้อนี่ก็เริ่มมีแล้ว แม้แต่โทรทัศน์เบิ่งก็ยังแทบจะไปเบิ่งเฮือนผู้อื่น บ่มีเนาะ อยู่เฮือนเฮา แม่น ที่น้าเฮ็ดไปก็ย้อนคิดว่า เออ สมัยตอนเด็กๆ นะ บานสิเตะก็บ่มีเตะ มะพร้าวหล่อน แม่นพี่น้อง เสื้อสิใส่มาโรงเรียนก็บ่มี เกิบสิใส่ก็บ่ได้ใส่ดอก อย่าปากเด้อ นี่เด้ อุปกรณ์กีฬาของนางที่มอบให้ก็นี่แหละ มีแค่นี้ สำหรับบ้านเฮา นักเรียนบ่ค่อยหลาย มีลูกบอลสองหน่วย วอลเลย์บอลลูกหนึ่ง แล้วก็ตะกร้อเนาะ ก็มีแค่นี้ แล้วข้อยก็สิจดอยู่ดอก แล้วก็รู้นะครับ เด็กน้อยก็กินอิ่มหมดแล้ว ของยังเหลือแล้วเจ้ เมื่อกี้ก็ห่อไปให้ห่อมัน คลิปนี้ขอจบไว้เพียงเท่านี้พี่น้อง อยู่ดีมีแฮงเบิดสุขุสุคน ขอบคุณหลายๆ ขอบคุณเบิดสุขุสุคน เฮ็ดให้เด็กน้อยมีมื้อนี้ ดีใจบ่ ดีใจ ไปแล้วพี่น้อง ใส่กล้องมากิน ใส่กล้องมากิน ขอบคุณเบิดสุขุสุคนเนาะ